హాయ్ హలో నమస్తే వెల్కమ్ బ్యాక్ టు రునాలి హైబ్రిడ్ పిల్ల ఛానల్. ఇది మా ఇంట్లో తమలపాకు చెట్టు చాలా పెద్దదైంది. ఒకసారి మీకు చూపిద్దామని తీసాను. ఇక్కడ మార్నింగ్ నుంచి వర్షం స్టార్ట్ అయిపోయింది. జస్ట్ లైట్గా పడుతుంది. ఈరోజు పాలక్ పన్నీర్ కూర చేసుకున్నాము. ఆ పాలక్ పన్నీర్ కూర రెసిపీ ఎలానో చూసేయండి. పాలక్ పన్నీర్ కూర చేసుకోవడానికి కావాల్సిన పదార్థాలు: పాలకూర, ఉల్లిపాయ, పచ్చిమిరపకాయలు, టమాటో, గరం మసాలా, ధనియాల పొడి, కారం, ఉప్పు, అల్లం వెల్లుల్లి అండ్ పన్నీర్ ముక్కలు కొంచెం పెద్దవి కట్ చేసుకోండి. ఫస్ట్ ప్యాన్ పెట్టుకొని దాంట్లో వాటర్ తీసుకోవాలి. మనం తీసుకున్న వాటరు కొంచెం బాయిల్ అయ్యే వరకు ఉండాలి. వాటర్ బాయిల్ అయిన తర్వాత మనం కడిగి పెట్టుకున్న పాలకూరని దాంట్లో వేసుకోవాలి. ఒక 5 minutes తర్వాత పాలకూర ఉడికిన తర్వాత మనం స్టవ్ ఆఫ్ చేసుకొని ఆ పాలకూరని వడకట్టుకోవాలి వాటర్ లేకుండా. మళ్ళీ ప్యాన్ పెట్టుకొని దాంట్లో సరిపోయినంత ఆయిల్ వేసుకొని చెక్క, లవంగం వేసుకొని కొంచెం వేగేదాకా ఉంచుకోవాలి. తర్వాత దాంట్లో ఉల్లిపాయలు, పచ్చిమిరపకాయలు, టమాటో వేసుకోవాలి. అలానే దాంట్లో అల్లం వెల్లుల్లి వేసి ఒకసారి తిప్పుకోండి. అలానే తగినంత ఉప్పు వేసుకోవాలి. ఉప్పు వేసుకొని మళ్ళీ ఒకసారి తిప్పుకొని అవి మగ్గే వరకు మూత పెట్టుకోవాలి. ఇలా మగ్గే వరకు ఉంచుకొని స్టవ్ ఆపేసుకొని ఒక మిక్సీ జార్ తీసుకొని మనం ఉడకబెట్టుకున్నవి అన్నీ జార్లో వేసుకోవాలి. కాస్త చల్లారిన తర్వాత వాటిలన్నిటినీ మిక్సీ వేసుకోవాలి. ఇలా మెత్తగా పేస్ట్ అవ్వాలి. ఈ మెత్తగా అయిన పేస్ట్లో మనం ముందుగా ఉడకబెట్టుకున్న పాలకూరను కూడా వేసుకోవాలి. ఇది కూడా వేసుకొని మెత్తగా పేస్ట్ చేసుకోవాలి. మళ్ళీ ప్యాన్ పెట్టుకొని దాంట్లో సరిపోయినంత ఆయిల్ వేసుకొని కొంచెం కారం, ధనియాల పొడి, గరం మసాలా వేసుకొని కొంచెం వేగిన తర్వాత మనం ముందుగా చేసి పెట్టుకున్న ఆ ప్యూరీని దాంట్లో వేసుకోవాలి. ఆ ప్యూరీ వేసుకున్న తర్వాత ఒకసారి మొత్తం మిక్స్ చేసుకోవాలి. కొంచెం పేస్ట్ తిక్కగా ఉంది కాబట్టి నేను దాంట్లో కొన్ని వాటర్ పోసుకుంటున్నాను. అలా చేస్తే మా అడుగంటుకోకుండా ఉంటుంది. చూడండి, గ్రేవీ చూడటానికి చాలా బాగుంది, గ్రీన్ కలర్లో. దీన్ని మూత పెట్టి కొంచెంసేపు మనం ఒక 2 minutes ఉడికించుకున్నాము, ఆ పచ్చివాసన పోయేంత వరకు. చూడండి, ఇలా ఉడికింది. మనం ఉడికిన దాంట్లో మనం కొంచెం కస్తూరి మెతి వేసుకున్నాము. వేసుకొని ఒకసారి తిప్పుకొని ఆ ప్యూరీలో మనము పన్నీర్ ముక్కలు, కట్ చేసి పెట్టుకున్న పన్నీర్ ముక్కల్ని వేసుకున్నాము. ఇలా పన్నీర్ ముక్కలు వేసుకున్న తర్వాత ఒక 1 minute ఉంచుకొని క్రీమ్ వేసుకుంటే రుచికరమైన పాలక్ పన్నీర్ కూర రెడీ అయిపోయింది. పాప ఫస్ట్ డే సింగింగ్ క్లాస్.
Gama. Gama. Pada. Pada. Nisa. Nisa. Sa. వినిపించలేదా అండి? లేదు మ్యామ్, మధ్యలో బ్రేక్ అవుతుంది. బ్రేక్ అవుతుందా? నెక్స్ట్ క్లాస్ నేను మండే తీసుకున్నాను. ఓకే మ్యామ్. బాయ్ నాన్న. బాగా ప్రాక్టీస్ చేస్తావా? గుడ్ గర్ల్. బాయ్ మ్యామ్. బాయ్ బాయ్. ఎలా ఉంది రెండో క్లాసు? ఎలా ఉంది? బాగుందా? మరి నేర్చుకుంటావా క్లాస్? ఇప్పుడు మ్యామ్ చెప్పింది బయట నేర్చుకుంటా. హాల్లో నేర్చుకుంటావా? ఒకసారి పాడతావా నా కోసం? పాడు. నీకు గుర్తులేదని నాకు తెలుసు. నీకు గుర్తులేదని నాకు తెలుసు. అవునా? అవును. నీకు పాడుతుంటే నిద్ర వస్తుంది కదా? మంచిగా నేర్చుకుంటావు కదా? పడుకోబెట్టాను. ఫస్ట్ నువ్వు మ్యామ్ చెప్పింది మంచిగా నేర్చుకొని క్లాస్ బాగా అటెండ్ అయ్యి పెద్ద సింగర్ అవుతావా, చిన్న సింగర్ అవుతావా? పెద్ద సింగర్ అవుతావా?